전 세계 인구의 거의 30%가 불면증으로 고통을 받고 있습니다. 정원장은 잘 자나요? 저는 요즘 겨울잠 자나 봐요. 잠이 너무 늘어서 지금 어떻게 하면 좀 줄일까 생각 중인데요. 다행입니다. 네. 그래도 우리는 아침에 잘 잤느냐 이렇게 인사부터 하는 걸 보면 우리 조상들은 일찍부터 잠의 중요성을 알고 있었던 것입니다. 네, 그렇죠. 사실 잠을 잘 못 자면 사람이 신경질적으로 바뀌잖아요. 그리고 하루 종일 피로감에 시달리고 신체적으로나 정신적으로 많이 힘들잖아요. 그리고 불면증이 또 계속되면 건강에 아무래도 악영향을 미치죠. 물론이죠. 네. 그래서 오늘 알아야 산다에서는 잠 때문에 고통을 받고 있는 부부 이야기를 함께 들어보도록 하겠습니다. 생활 습관을 고치면 건강이 보인다. 바른 건강법으로 새롭게 태어나는 신개념 생활 습관 개선 프로젝트 알아야 산다. 이 양반 어쩌다 이렇게 됐대. 어째 시작부터 걱정된다. 여보, 괜찮은 거야? 살살만 줘. 아파. 아유. 으이그 이 인간아, 이제 하다 못해 사고까지 내냐? 당신 때문에 못 살아 정말. 이참에 우리 갈라서 이혼하자고 이혼. 아니 대체 뭔 일이 있었기에 다짜고짜 이혼하자는 거야? 그런 말 함부로 하면 못 써. 내가 오죽했으면 이러겠어요, 예? 이 사람이랑 안 살아봤으면 말을 마요. 이 사람이 어떤 사람인지 제 이야기 좀 들어보실래요? 네? 결혼 3년 차인 이 부부. 그런데 잠자리 준비를 하는 모습이 어째 여느 부부와는 좀 다르게 보이는데. 저기 또 나가는겨? 그럼 네가 나가시던지요. 안 나갈 거면 아니 얘네들 왜 이래? 어째 분위기가 수상하다. 부부 맞긴 맞는겨? 아이고 시끄러. 한밤중에 이게 어디서 나는 소리야? 이 사람 목에 기차와 핫통을 삶아 먹었나? 뭔 코 고는 소리가 이렇게 크대? 아니 뭐야? 왜 그래? 이봐 괜찮아? 이봐. 아이고 가지가지 한다 가지가지 해. 심한 코골이로 각방을 쓰기 시작한 두 사람. 아내는 이런 남편이 그저 원망스럽기만 하다. 보셨죠? 제가 이런 사람이랑 여태 살았다고요. 말이 나와서 하는 말이지 저도 처음엔 안 이랬어요. 이 인간이랑 같이 살아보겠다고 얼마나 노력했는지 아세요? 정말. 자기야. 응? 나 고민 있어. 무슨 고민? 자기도 알자뇨. 나 코 고는 거. 요즘 자기가 잠을 잘 못 자는 것 같아서 그려. 이러다가 자기 어디라도 아프면 어떡이야. 에이, 코 좀 고는 거 가지고 뭘 그래. 괜찮아, 응? 난 그래도 우리 자기 옆에서 자는 게 제일 좋더라. 어머머머머 역시 신호는 달라도 달라. 얘는 어째 3년 전에도 코 고는 건 한결같구만. 아유 시끄러. 날이 갈수록 점점 더 심해지는 막고라 씨의 코골이. 결국 오늘도 그녀는 뜬 눈으로 밤을 지샌다. 보셨죠? 제가 이 사람 때문에 제대로 잠을 자본 적이 없어요. 잠 못 자는 괴로움을 아세요? 아니 코골아도 좋다고 한 사람이 누군데 그려? 응? 안 그래도 코골이 때문에 사고 난 것도 억울해 죽 건데 뭐? 이혼? 아니 말이 나왔으니까 하는 말이지. 저도 이 코골이 때문에 얼마나 마음고생이 심한 줄 알아요? 예? 지도 이만저만 피해본 게 아니라고요. 아우 죽겠네. 아우. 아이고 깜짝이야. 아침부터 뭘 그렇게 노려보냐. 저기 이런 안경? 잠을 잤어야 일어나지. 내가 누구 때문에 잠을 못 잤는데. 아침부터 또 열받게 할래? 아니 어젯밤에도 심했나 보네. 나는 참는다고 참았는데 그게. 아이고 어련하시겠어요. 소녀가 아주 눈물나게 고맙사옵니다. 예? 심한 코골이로 아침이면 늘 아내 눈치를 살피는 막고라 씨. 날이 갈수록 심해지는 잠버릇 때문에 그 또한 답답하기만 하다.
아이고 그럼 그렇지. 밤에 그렇게 코를 골아대니 어디 제대로 잠을 잤겠냐? 에헤, 아주 코 고는 소리는 장군감이다. 어이, 박대리, 또 자냐 또? 아우 자도 졸린데 어떡해. 그럼 코라도 골지를 말든가, 어? 잔다고 광고하냐? 그니까 내 말이 그 말이여. 너 진짜 코 고는 거 안 고치면 왕따 당한다. 다음 주에 우리 팀 워크숍 가는 거 알지? 그때 너랑 같은 방 안 쓴다고 다들 난리야 난리. 옆방도 싫대. 꽁꽁꽁 맞거라 신세 참 천량한다. 아이고 이거 큰일이야 큰일이야. 아, 또 줘라. 아 이러다 진짜 큰일 난다니까. 지가 코를 고니까 엄청 잘 자는 것 같죠? 아니요. 지도 코골이 때문에 한 번도 푹 자본 적이 없슈. 머리는 띵하고 온몸은 찌뿌둥하고. 아이고, 당신이 어디 나만 하려고? 어? 봐요, 이 사람이 이래요. 아유, 집에서는 마누라 눈치 보고 밖에서는 사람들 눈치 보고. 저 정말 어떻게 해요? 방법 좀 알려주세요. 아, 네, 저도 저 아내의 마음을 좀 이해할 수 있을 것 같아요. 주위에서 좀 누가 코를 골면 정말 본인도 힘들고, 뭐 같이 자는 사람도 잠을 참 못 자고, 그래서 오늘은 사람들의 가장 일반적인 그런 고민이죠. 코골이와의 원인의 치료법에 대해서 알아보는 시간 마련했습니다. 네, 그래서 모신 분이 코모키 이비인후과 이상훈 원장님이십니다. 네, 안녕하세요. 네, 원장님 진짜 도대체 코는 왜 고는 건가요? 이제 사람이 잠을 자게 되면 전체적인 몸의 이제 근육의 긴장도가 풀리게 됩니다. 마찬가지로 이제 우리가 흔히 말하는 목젖을 포함한 영구계 쪽도 근육 긴장도가 많이 풀어지게 되죠. 이렇게 되면 이제 호흡하는 통로에 있는 어떤 저항이 많이 발생하게 되는데, 그래서 이렇게 잘 때 이런 저항으로 인해서 생기는 호흡 잡음이 바로 코골이가 되겠습니다. 따라서 그럼 이런 코골이는 언제 많이 생기게 되냐 하면은 그러한 근육 긴장도를 많이 일으키게 되는 경우, 예를 들어서 뭐 음주라든가 과도한 운동 후 연세가 많이 드신 분들 같은 경우에는 이제 그러한 근육 긴장도가 더 많이 떨어져서 코골이가 심하게 되죠. 그 외에도 비만하다든가 아니면 해부학적으로 뭐 코에 기형이 있다든가 편도에 비대 등이 있는 경우에도 코를 골 수 있게 됩니다. 네. 그러니까 이 코골이 때문에 부부가 각방을 써야 되는 경우도 있고요. 심지어는 뭐 코를 골면 이혼 조건도 된다 그럽니다. 이 정도는 병 아닌가요? 예, 뭐 코골이, 과거에는 코골이를 가지고 이제 크게 병으로 취급을 하지 않았습니다. 물론 뭐 단순히 뭐 술 한 번 뭐 음주 후에 잠깐 코를 고는 정도 가지고 병이라고 할 수는 없겠지만, 이 코골이가 계속 지속을 하게 되면 이제 무호흡증을 일으키게 됩니다. 자다가 이제 숨을 잠깐씩 멈추게 되는 그런 병인데요. 이런 게 계속 축적이 되면 이제 낮 동안에 많이 졸리게 되죠. 아무리 잠을 자도 졸리게 되고 만성적인 피로가 생기고, 또는 뭐 이제 만성적인 두통이 생기기도 하고요. 그래서 이것들이 또 축적이 되면 고혈압이나 당뇨, 이런 다른 심장 질환 같은 것들을 유발할 수가 있게 되고요. 소아의 경우에는 이제 학습 능력이 떨어지게 되고, 또 지능 발달이라든가 성장 발달에 영향을 주게 되고, 주의 집중력이 떨어지는 그런 현상을 보이기도 합니다. 그 외에도 이제 사회적으로는 이런 만성적인 코골이나 무호흡증으로 인해서 낮 동안의 수면 부족이 이제 산업재해라든가 교통사고를 증가시키는 원인이 되기 때문에 네. 이제 사회적인 어떤 피해가 많이 생길 수 있습니다. 예. 아, 네. 사실 대부분 사람들은 코 고는 거를 그냥 대수롭지 않게 넘어가는 경우도 많잖아요. 그렇죠. 근데 어느 경우에 치료 대상이 되는 건가요? 예, 그렇습니다. 코를 이제 코를 고는 분들 옆에서 가만히 보면 단순히 코만 고는 게 아니라 자다가 숨이 잠깐씩 멈추시는 분들이 계세요. 이런 걸 이제 무호흡증이라고 하는데, 한 번 이 무호흡이 10초 정도 이상 지속되면서 1시간에 5회 이상 생기면 의학적으로 이걸 수면 무호흡증이라고 부릅니다. 이런 수면 무호흡증이 동반된 코골이는 반드시 치료하셔야 됩니다. 그 외에도 뭐 예를 들어서 기존의 고혈압이라든가 당뇨,
이런 만성적인 질환이 있는 분들이 코를 골 때는 또 당연히 치료를 하셔야 되겠죠. 네. 또 앞서 VCR에서 본 것 같이 배우자의 숙면을 방해할 정도의 심한 코골이라든가 단체 생활을 하는 사람들, 예를 들어서 뭐 군인이라든가 경찰같이 아니면 기숙사 생활을 한다든가 이런 경우에는 역시 치료의 대상이 될 수 있습니다. 그렇습니다. 근데 이제 함께 자는 사람이 있으면 다행인데 혼자 있으면 자기가 코를 고는지 안 고는지도 모르잖아요. 네. 무슨 자가 진단 테스트 그런 기법도 있나요? 이제 대부분 이제 그 코골이 클리닉을 찾는 분들은 이제 주변에서 누가 코를 많이 곤다고 해서 오는 경우가 대부분인데요. 이제 혼자 계신 분들도 요즘 많습니다. 그럼 그런 분들이 내가 코를 고는지 안 고는지 어떻게 알 수 있나 하면 이제 대표적인 게 아무리 잠을 자도 낮에 졸리는 거죠. 뭐 8시간, 10시간을 잤음에도 불구하고 낮에 이유 없이 졸린다든가 아침에 일어날 때 만성적인 두통이 있다든가 자고 일어났을 때 입이 바짝바짝 마른다든가 수면 중에 비뇨기과 계통의 질환이 없음에도 불구하고 자꾸 화장실을 가야 되는 경우 아하. 이런 경우에는 이제 코골이를 의심해 볼 수 있습니다. 네. 의심해야 될 증상들도 꽤 많이 있네요. 근데 가장 편안해해야 할 그럴 잠자리인데 코골이 때문에 힘드시죠? 네, 코골이 치료 어떻게 하는지 저희가 알아봤습니다. 화면 함께 보시죠. 하루의 피로를 풀고 에너지를 재충전하는 잠. 하지만 코골이 때문에 중요한 잠을 제대로 자지 못해 괴로운 사람들. 코골이는 우리 생활에 어떤 영향을 미치고 있을까? 저는 모르지만 일단은 코골이로 인해서 주위 사람들한테 피해를 준다는 것 자체가 어떻게 보면 저한테 스트레스였습니다. 그리고 코를 고면서 이렇게 숨을 멈추는 현상이 있다고 하더라고요. 그로 인해서 막 굉장히 피곤하고 그다음에 머리도 띵하고 일상생활에 지장을 받을 정도의 어떤 수면장애를 겪고 있었죠. 이처럼 코골이가 의심될 때는 제일 먼저 후두 내시경 검사를 통해 코와 입안에 구조적 문제가 없는지를 확인한다. 단순 코골이라고 흔히 생각하지만 실제로는 단순 코골이는 아주 적은 숫자에 불과합니다. 대개는 호흡장애를 동반하고 있고 코골이 자체도 수면 호흡장애의 가장 경한 상태입니다. 그래서 코골이가 있는 환자들은 수면 다원 검사를 통해서 수면 무호흡증이 있나를 확인해 볼 필요가 있는 거죠. 정확한 수면 상태 평가를 위해 수면 다원 검사를 시행하는데 호흡, 맥박, 코골이, 혈중 산소 포화도 등을 측정하고 기도의 폐쇄 부위를 확인하게 된다. 좁아진 곳을 찾아서 그걸 해결하는 게 이제 코골이 치료가 되겠는데 코가 좁아져 있다면 코를 넓혀줘야 되고 편도나 목젖 주위가 좁아져 있다면 그쪽을 넓혀야 되고 혀 뿌리 쪽이 원인이라면 그걸 또 넓혀줘야 됩니다. 또 살이 찐 경우에는 전체적으로 다 기도가 좁아져 있기 때문에 그런 경우에는 체중 조절을 해서 살을 빼야지만 기도가 넓어지기 때문에 다양한 레벨에서 그 막힘을 해결해 주는 게 코골이 수술이 되겠습니다. 코뼈가 한쪽으로 휘어져 코를 곤다면 코뼈를 교정해주는 수술이 필요한데 비중격 만곡증으로 인한 코골이와 비염, 축농증 등을 계산하는 데 효과적이다. 코골이나 무호흡증이 비강, 그러니까 코 속에서 생기는 거는 아니거든요. 주로 무호흡이나 저호흡이 생기는 부위는 목젖 뒤편이나 혓바닥 뒤편이죠. 그러니까 비중격 수술을 한다고 해서 그 목젖 뒤편이나 혀 뒤편의 숨결이 넓어지는 거는 절대로 아니죠. 코를 지나가는 그 공기 흐름만 이제 원활해지는 거지 그 무호흡이나 저호흡의 원인 부위 그 부분에 대한 치료가 아니기 때문에 그 비중격 성형술은 이제 부분적으로 코를 지나서 목구멍까지 내려가는 그 숨길을 넓혀주는 역할만 한다고 보시면 됩니다. 따라서 코 속에는 이상이 없고 목젖과 입천장이 늘어져 기도를 막고 있는 경우에는 수술이 불가피하다. 레이저나 코블레이터를 이용해 늘어진 목젖과 입천장의 조직을 잘라내거나 절개해 붙잡아 매주는 방법으로 좁아진 기도를 넓혀준다. 수술 후 공기 통로가 확장되면 숨쉬기가 한결 편해질 뿐 아니라 코골이도 해결된다. 판술은 상처가 이 혀에 닿는 부분 쪽에 생기지 않기 때문에 이물감이 상대적으로 덜하다는 장점이 있고요. 또 코로 이렇게 음식이 올라가는, 음식을 삼킬 때 올라가는 이런 현상들은 국외 피판술에서는 볼 수 없습니다. 그런 장점이 있고요. 단점은 특별하게는 없는데 이것도 역시 마찬가지로 그 목에 이물감을 호소하는 환자가 가장 흔한 합병증입니다. 이외에 특별한 합병증은 없습니다. 하지만 수술 후 코골이가 호전되지 않거나 재발할 수 있으므로
수술 선택은 신중해야 하며 수면 무호흡증이 진행된 경우에는 양압 치료를 시행하는데 자는 동안 공기를 인위적으로 공급해 기도를 확장시켜 줌으로써 수면 중 돌연사를 예방해 준다. 양압 치료는 잘하기만 하면 거의 대부분의 환자가 좋아집니다. 그래서 거의 치료 성공률이 거의 100%에 가깝다고 할 수 있죠. 아주 특별한 환자를 제외하고는 대부분 양압 치료를 하면 좋아집니다. 근데 양압 치료는 치료 기간이라는 게 없죠. 평생을 해야 되는 치료입니다. 그래서 마치 안경을 쓰는 것과 똑같습니다. 그냥 안경을 쓸 때는 좋은데 벗으면 눈이 다시 안 보이는 것처럼 그런 차이가 있다는 거죠. 또한 구강내 구조에 맞게 제작된 구강내 장치를 착용해 기도를 확장시켜 코골이를 방지할 수 있는데 구강내 장치를 착용하기 전 좁아진 기도가 구강내 장치를 착용함으로써 넓어지는 것을 확인할 수 있다. 구강내 장치는 혀 때문에 혀가 뒤로 처지면서 숨길을 이제 좁히는 그런 분들한테만 효과가 있다고 봐야 돼요. 뭐 코가 막히거나 아니면 목젖 뒷부분이 숨길이 좁아서 코를 골거나 뭐 무호흡이 생기거나 그런 분들한테는 효과가 상당히 제한적이라고 보셔야 돼요. 그래서 우리 입안에 있는 혀는 이 턱에 붙어 있다고 보시면 되는데 이 턱 자체를 앞쪽으로 당겨내므로써 혀 뒷부분의 숨길을 넓혀주는 그런 장치죠. 코골이 더 이상 잠버릇이 아니다. 심장병, 뇌졸중의 원인이 될 수 있으므로 코골이 적극적으로 치료하자. 네, 잘 봤습니다. 그 화면에서도 잠깐 언급된 것 같은데 코골이 과연 치료를 하면 좋아지는 건가요? 예, 앞서 여러 가지 이제 코골이 치료 방법이 나왔는데요. 네. 예, 코골이 치료의 개념을 먼저 잡으셔야 됩니다. 코골이 치료는 단 일회의 어떠한 뭐 치료로 인해서 완전히 치료가 다 된다는 이런 생각은 버리시는 게 좋습니다. 코골이는 만성적인 질환이거든요. 그러니까 태어나서부터 사람이 태어나서 이제 나이가 들고 죽을 때까지 점점점 코골이는 증가하는 방향으로 이제 진행이 되는데 어느 한순간 어떤 한 치료에 의해서 그 코골이가 멈출 수 있다는 그런 생각을 버리시는 게 좋습니다. 계속해서 코를 골 만한 어떤 원인들이 자꾸 발생을 하게 되거든요. 그럼 그때그때 그 원인들을 찾아서 그때그때 제거해 주는 것이 좋습니다. 그래서 한번 코골이 치료를 해서 평생 코를 안 곤다는 생각보다 오늘 하루를 내가 코를 안 골고자 하면 그것이 곧 치료라고 생각하는 것이 좋을 것 같습니다. 네. 그래, 코골이가 참 이게 단순한 것 같지가 않은데 선생님, 이 코골이를 잘하는 사람이 따로 있나요? 예, 그 아까 이제 처음 모두에 말씀드린 바와 같이 이제 코골이 원인을 말씀을 드렸지 않습니까? 그래서 나이가 드시는 분들, 예를 들어서 젊었을 때는 전혀 코를 안 골다가 나이가 이제 50, 60 들게 되면 우리 피부가 탄력이 떨어지는 것과 마찬가지로 이제 영국이라든가 이런 쪽 피부 조직도 이제 그 탄력이 떨어지게 되죠. 그러면 이제 코를 많이 골게 되고요. 그다음에 굉장히 비만하신 분들이 이제 또 코를 많이 골게 됩니다. 그래서 날씬하신 분들 중에도 목이 짧고 굵은 분이 좀 물론 드물긴 하지만 있습니다. 이런 분들 같은 경우에는 이제 코를 많이 골게 되는데 이제 왜 그러냐면 이제 흔히들 이제 목이 많이 굵어지면 입안 그 목 안쪽 내경도 굉장히 넓을 거라고 생각을 하는데 마치 도나스와 같아서 도나스를 굽게 되면 이제 도나스가 겉으로 많이 부풀게 되죠. 근데 그 도나스 안쪽에 그 구멍은 좁아지게 됩니다. 따라서 그 목이 굉장히 굵거나 비만하신 분들은 코를 많이 골게 되죠. 그 외에도 이제 그 보면 턱이 굉장히 작다든가 턱이 안으로 들어가 있는 그런 분들도 코를 많이 곤다고 볼 수 있습니다. 아, 그렇군요. 그 평소에 왜 벽에가 좀 높게 네. 하고 주무시는 네. 분들은 또 코를 잘 곤다 이런 얘기가 있는데 맞는 건가요? 이제 베개를 높게 베시게 되면 이제 고개가 마치 이제 숙여지는 그런 형태를 취하게 되는데 우리의 이거 호흡 기도는 고개를 숙이거나 이제 고개가 이제 이렇게 베개를 높게 베서 고개가 숙여지는 자세가 되면 마치 그 뚜껑이 닫히는 모양으로 기도가 좁아지게 됩니다. 그래서 코를 많이 골게 되죠. 네. 반대로 고개가 약간 젖혀지는 경우에는 뚜껑이 열리는 형태가 되기 때문에 좀 코를 덜 골게 될 수 있습니다. 그래서 그 적당한 베개의 높이는 한 6 내지 8cm 정도가 이제 추천이 되고 있고요. 그 외에도 옆으로 주무시는 경우라든가 옆으로 주무시게 되면 좀 코골이가 줄게 되고 또 베개를 작은 좀 낮은 베개를 어깨와 목에 걸쳐서 베개에서 고개가 약간 젖혀지는 정도가 코골이를 예방하는 데 좋습니다. 아하. 네. 이렇게 코골이도 평소 생활 습관, 특히 이제 수면 습관하고도 네. 밀접한 관련이 있는 것 같은데
그래서 예방하려면은 대충 어떤 생활 습관이 좋을까요? 제일 많이 영향을 주는 것이 비만이거든요. 그래서 반드시 체중 조절을 하셔야 됩니다. 특히 나이 드신 분들 같은 경우에는 체중 조절에 더 신경을 쓰셔야 되고요. 그다음에 모든 병에 이제 근원이 되는 음주나 흡연 이런 것들을 절제하셔야 되고요. 그다음에 그 기존에 이제 호흡기 질환을 이제 예방하는 게 좋은데요. 예를 들어서 뭐 알레르기 비염이 있다든가 코뼈가 휘어 있다든가 편도가 비대하다든가 이런 기존의 호흡기 계통의 질환이 있으면 그걸 미리 이제 치료하시는 게 좋고 뭐 각성제라든가 수면제, 진정제 이런 카페인이 많은 음식 이런 것들 복용하는 걸 피하셔야 되고요. 그 외에 이제 올바른 수면 자세, 앞서 말씀드린 바와 같이 뭐 베개를 높게 베지 않는다든가 옆으로 주무신다든가 이런 것도 도움이 되고요. 그다음에 이제 그 수면 무호흡증에 이제 도움이 되는 이제 항산화 식품들, 여러 가지 과일이라든가 야채 같은 걸 많이 복용하시는 것도 도움이 될 것 같습니다. 네. 네, 오늘 코골이에 대해서 여러 가지 도움 말씀 주신 콩어키 이비인후과 이상은 원장님 나와주셔서 감사합니다. 감사합니다. 네, 코골이 숙면의 대명사라고 생각하시는 분들 많으셨을 텐데요. 네, 코골이 질병이라고 하니까 평소 코를 많이 곤다 하시는 분들은 검사를 받아보면 좋을 것 같습니다. 그렇습니다. 코골이 이것도 역시 생활 습관이 문제가 되는 것 같습니다. 적절하게 체중을 조절하시고 또는 뭐 과격한 운동이나 또 흡연, 음주 이 모든 것을 적절하게 조절해주고 절제해 주시는 게 아주 중요하리라 생각이 듭니다. 네, 오늘 준비한 내용은 여기까지고요. 저희는 다음 이 시간에 인사드리겠습니다. 안녕히 계세요.